హెల్దీ అండ్ టేస్టీ డైట్ రెసిపీస్. నేను మీ న్యూట్రిషనిస్ట్ గౌరీ. సో సమ్మర్ సాలడ్స్ చూస్తున్నాం కదా. ఎప్పుడైనా సరే మనకి ఒకవేళ ఖాళీగా ఉన్నప్పుడు కూడా మనం సాలడ్ కన్నా ఇంపార్టెంట్గా ఏది ప్రిఫర్ చేస్తాము? పాప్కార్న్ కదా. పాప్కార్న్ అందరికీ ఇష్టమే. డెఫినెట్లీ పాప్కార్న్ కూడా మనం హెల్దీ అని చెప్పుకోవచ్చు. సో దాంట్లో నుంచి వచ్చే మంచి కార్బ్స్, మంచి ప్రోటీన్స్, మంచి ఫైబర్ కూడా చాలా బాగుంటుంది. మంచి మినరల్స్ కూడా ఉంటాయి. సో దాన్ని మనం చీజ్ ఎక్కువగా వేసేసి, సాల్ట్ ఎక్కువగా వేసేసి జంక్ కింద తయారు చేస్తున్నాం. అందుకనే అవంతా కూడా చేయకుండా పాప్కార్న్ న్యూట్రిషన్ని కూడా మన బాడీకి అందేలాగా మనం చేస్తూ మిగతా వెజిటబుల్స్ అన్ని కూడా కంబైన్ చేసుకుని ఒక మంచి సాలడ్ చేసుకోవచ్చు. అదే ఇప్పుడు మనం చేసుకోబోతున్నాము, పాప్కార్న్ అండ్ బెల్ పెప్పర్ సాలడ్. స్టార్ట్ చేద్దామా రెసిపీ? సో ఫస్ట్ మనము క్యాబేజ్ వేసేసుకుందాం. ఓకే, తర్వాత టొమాటోస్, ఓకే, దెన్ బెల్ పెప్పర్స్, క్యాప్సికమ్ వేసుకుంటున్నాం, తర్వాత ఉల్లిపాయలు. సో ముందుగా ఎగ్ కూడా బీట్ చేసేసుకుందాం దీంట్లో. సో కొంచెంగా సాల్ట్, తర్వాత ఇటాలియన్ సీజనింగ్, కొంచెంగా ఆవాలు, తర్వాత మేయోనీస్, ఓకే, కొంచెంగా మిరియాలు అండ్ 1 టీ స్పూన్ ఆలివ్ ఆయిల్. ఇప్పుడు ఒకసారి అంతా కూడా మిక్స్ చేసేసుకుందాం. సో పాప్కార్న్ మనం లాస్ట్లో యాడ్ చేసేసుకుందాం. ఇప్పుడు సో అన్నీ వేసుకుంటున్నాం కదా. కొంచెంగా కారం ఉంటే కూడా చాలా బాగుంటుంది కదా సాలెడ్. హాట్ సాస్ కూడా వేసేసుకుందాం. ఎస్, ఒకసారి మిక్స్ చేసేసుకుని ఓకే. సో ఇదంతా రెడీ అయిపోయింది. ఇప్పుడు మనం ఇది బేక్ చేసేసుకున్నామంటే చక్కగా పాప్కార్న్ యాడ్ చేసేసుకుని సర్వ్ చేసేసుకోవచ్చు సాలెడ్. సో బేక్ చేసేసుకుందాం ఒక 3 to 4 minutes. ఓకే, చక్కగా మనకి బేక్ అయిపోయింది. ఇప్పుడు తెచ్చేద్దాం మనం. సో ఇప్పుడు పాప్కార్న్ కూడా వేసేస్తున్నాను. ఓకే, ఇది సర్వ్ చేసేసుకుందాం. ఇంకొంచెం యాడెడ్గా మనం ప్రోటీన్స్ ఎగ్ నుంచి వస్తుంది మనకి, పాప్కార్న్ నుంచి కాకుండా పాప్కార్న్తో పాటు అనమాట. సో వెరీ హెల్దీ హై ప్రోటీన్ రెసిపీ. వెయిట్ లాస్ కూడా బాగా హెల్ప్ చేస్తుంది. అండ్ పైనుంచి కొంచెంగా మనం టొమాటో పికల్ కూడా సర్వ్ చేసుకోవచ్చు. వావ్, వెరీ నైస్ కదా. సో మన ఫేవరెట్ పాప్కార్న్ తింటూనే ఎక్కువగా షుగర్ అవన్నీ యాడ్ చేసుకోకుండా చక్కటి వెజిటబుల్స్ వేసుకుని ఇంకా హెల్దీగా ఇంకా టేస్టీగా చేసుకున్నాం మనం. సో హై ప్రోటీన్ రెసిపీ తప్పకుండా ట్రై చేసేయండి. ఓకే, నేను మీ న్యూట్రిషనిస్ట్ గౌరీ సైనింగ్ ఆఫ్. బాయ్.